আর কি মাহফিলের মধ্যে ধরুন দেওয়া লাগবে तेरे सारे आंसू मेरे हो सकते हैं ऐसा है तो तेरे लिए हम भी रो सकते हैं हमें तेरे खाती अपने सारे खाइए देवी 9 रुपये को सिंगर खाइए देवी 9 रुपये को सिंगर আমি একটুখানি ভদ্র হইলি খালি কিন্তু আমি তো এখন তো কি আর ওরকম আমি তো ভদ্র না বুঝলো না তুই ভদ্র হবি কেন কোন না নষ্ট পূজা আর আমি খারাপ লোক তোমার তাই মানে